गंधां धारयामि सारा चेतु को पशु भी कोई गंधां धारयामि गंधद्वारांतरादशामि तुष्टां करीचरमि करीघं सर्वभूतानां ताम्यो भक्त्यं दिव्य श्रीचन्द्रं समर्पयामि दिव्य श्रीचन्द्रं समर्पयामि गो मयि देवाय दुर्वाहं पुष्पदीर्घाक्ष पुंडरीकाक्षाय नमः ओम श्री पुंडरीकाक्षाय नमः अंदर కూడా మీ గోత్రనామం చెప్పుకోండి మీ సార్ పేరు మీ పిల్లల పేరు మీ పేరు అందరి పేరు చెప్పుకోండి నమో పార్వతీ మహావిష్ణువాయ ప్రవర్తమానస్య అర్థ బ్రాహ్మణాది బ్రాహ్మణే వేదవరాకల్పే వైవస్తందే కలియే సమోపాద్యులు జీవపతవస్య ప్రదగణమే రోదక్ష విభాగే ప్రభవాది సత్య సంవత్సరానాం మధ్యే విశ్వావసు నామ సంవత్సరే దక్షిణాయనే శరదృతుయాత్రిదమాసే విజయదశమ్యాం లక్ష్మీవాసరే శుభవాసరే